네, 앞서 기상예보와 함께 어떤 준비가 필요한지 전해드렸는데요. 그렇다면 실제로 집중호우가 발생했을 때 시민들은 어떻게 대응해야 할까요? 집중호우 시 행동 요령을 유철미 기자가 전해드립니다. 지난 8일 밤 서울의 모습입니다. 지하철 계단은 마치 폭포를 연상케 하고 갑자기 불어나 허벅지까지 찬 빗물에 시민들이 힘겹게 물길을 헤쳐나갑니다. 시간당 100mm가 넘는 폭우로 서울과 인천을 비롯한 수도권 일부가 사실상 마비 상태가 됐습니다. 집중호우는 국지적으로 단시간에 많은 양의 강한 비가 집중되는 현상입니다. 먼저 많은 양의 비가 예보돼 있다면 방송이나 스마트폰 등을 활용해 기상 상황을 실시간으로 확인하고 가급적 외출을 삼가는 게 좋습니다. 저지대나 상습 침수 지역에 거주하고 있다면 대피를 준비하고 하천변이나 계곡의 경우 삽시간에 물이 불어나는 만큼 접근을 피해야 합니다. 집중호우가 발생하면 지반이 약해져 산사태 위험도 커집니다. 산사태 취약 지역 주민은 사전에 안전한 곳으로 피하는 게 좋고 혹시 주변 나무가 평소보다 크게 기울었거나 특히 땅속 울림이 들린다면 즉시 대피해야 합니다. 도심에 있는 경우에도 주의가 필요합니다. 공사장 근처나 가로등, 신호등, 고압전선 근처에는 접근하지 말아야 합니다. 또 운행 중인 자동차는 속도를 줄이고 물에 잠긴 도로를 무리하게 건너서는 안 됩니다. 농작물 관리도 필요한데 예보가 발령될 경우 미리 논두렁에 물골을 만들고 비닐을 덮어 흙이 휩쓸려 내려가지 않도록 조처해야 합니다. 한편 전라북도는 각 시군에 사전 안전조치를 지시하는 한편 피해 발생 시 신속하게 대응하도록 준비해달라고 주문했습니다. BTV 뉴스 유철미입니다.